因為這天氣咧寒，真濟人這厝內窗仔門是關甲密皺皺。佇咧高雄，就有一家四个人一氧化碳中毒，佳在是無性命危險。這初步調查可能就是共這雪掛型的熱水爐裝佇咧室內，才會通風不良，才會造成這場意外。四台救護車到這个大樓社區緊急救護，因為得到通報發生一氧化碳集體中毒。男性約28歲，第二名女性約27歲，第三名男性約5歲，第四名男性約5歲，皆意識清楚，頭暈，由救護人員處置後送醫。這意外發生佇高山區一个社區大樓，初八透早，媽媽欲叫醒兩个5歲佮6歲囡仔起床，發現兩人昏迷無反應，爸爸媽媽會感覺頭殼暈，媽媽趕緊報案，好佳哉送醫了後，四人攏無性命危險。社區管委會趕緊公告，提醒住戶都愛注意。他就是寫說1月8號吧，晚上有人一氧化碳中毒，然後今天要宣導這樣，有找消防隊還是誰來宣導，就是使用的那個狀況。熱水器店頭提醒，室外型熱水器一定愛保持空曠通風。這一家四个人集體中毒初步調查，好親像是將室外型熱水器裝佇陽台室內空間，閣因為天氣寒，窗仔關嚴，通風無好，予一氧化碳無法度排出。另外，陽台若加裝筒型冷氣也愛注意。冷氣機它會吸排氣，吸換機會把那個氧一氧化碳吸進去。啊，你如果在裡面休息的話，那你就慢慢的會昏睡下去了。另外，室內型熱水器雖然有強制排氣管，應將廢氣排出，避免中毒。啊，毋過業者提醒排氣管會產生熱度，曝曬時陣也愛注意隔開。記者綜合報道。